আঁরা বেয়াগ্গুন প্রবাসী, আঁরা প্রবাসী বেয়াগ্গুন। তইলে একজনর ফিছদি একজন লাইগদে অইলে হিসাব কিতাব গরি লাভ ন ফরিবো। কিল্লাই আঁরা হতা হইতে ইবে হনো প্রবাসীর গাত ফরের নি, হনো প্রবাসীর পরিবারর গাত ফরের নি, ইন আঁরা সবসময় খেয়াল গরন ফরিবো। এ জাগাত্তুন আঁরা বিরত থাহন ফরিবো। হতা হইতে হুঁশিয়ার, কিল্লাই আঁরা প্রবাসী, তো আঁরার এডে মা বাপ ভাই বইন কেউ নাই, আঁরা আছি শূন্য। তইলে এডে আঁরার বাংলাদেশর 64ওয়ান জেলার মানুষ লই আঁরা লই এক আছে। 10-12, 10 জনর লই আঁরা মিলেমিশে গরি থাকি। তো এই জাগাত্তুন আঁরা চৈদ্দ হিসাব গরি চলন ফরিবো। আঁরা তো অনলাইন কাজ গরি, পেজ চালাই, ইউটিউব চালাই, বেয়াগ্গিন চালাই। তইলে মানুষে আঁরারে ভোট দে যায়, এই ধরনর কিছুটা আঁরা কন্টেন্ট বানান ফরিবো। অভদ্র কন্টেন্ট বানাইলে চাইবো দূরর হতা, প্রথম প্রথম দেইবা যে কয়েকজন মাইনষে চাইবো, ফরদি কি গরিবো? তোঁয়ারে ছেপ ফেলাইবো, থু গরিয়েরে। তোঁয়ার ভিডিও চাইতো ন, বুইজ্জো না? বেয়াদব নামর পরিচিত অই যাইবা গই, ভালা ভালা গানত্তুন, ন বুঝন? তে তইলে তুঁই এই ডন হুমায়ুনরে লইয়েরে যেভাবে গালাগালি গইত্তা লাইগ্গো এক ভিডিওর মাইধ্যে, আরেক ভিডিওর মাইধ্যে দেখি ভালা হইতা লাইগ্গো। গাইল কিল্লাই দিতে, আর কিছু আরো কয়েকজন মাইনষে হঅর যে গাইল দিবার লাই ডন হুমায়ুনরে। ডন হুমায়ুনরে গাইল দি হনো ফায়দা নাই তো। ডন হুমায়ুনরে গাইল দি ফায়দা নাই। যেহেতু ডন হুমায়ুনরে গাইল দিবেন, এই ডন হুমায়ুন আবার তোঁয়ারে গাইল দিবো। ইন এক্কান মানে দেখতে অসিঙ্গেলা।